뭐라고? 7.6m. 오늘도 여전히 맛이 없는 현빈이의 음식. 맛있습니다. 굉장히 맛있게 먹고 있어요. 마치 어린아이가 밥을 먹기 싫은데 억지로 먹는 듯한 그런 표정. 맛을 음미하고 있는. 한번 먹어보실래요? 거짓이야, 거짓. 거짓 표정을 짓고 있어. 당신은 어떻죠? 너는 인정합니다, 내가. 그런 표정을 지어도. 참고로 이 음식들은 약 2만 원 정도 하는 한 접시의 음식들입니다. 한실랭이 한실. 저는 맛있게 먹었거든요. 콜라. 아니 먹어. 이 바삭한 누룽지를 한번 먹어보겠습니다. 집어치우세요. 이건 동영상 한번 찍어야 돼. 이거는 동영상을 한번 찍어줘야 돼. 물이 너무 맑아. 물 색깔이 어떻게 이렇지?